มาฮอดงานปุ๊บพี่น้อง ฝนตก พี่น้องขา โอ้ย โดนๆ เที่ยมีงาน แม่เนตรพี่น้อง ขนของทันบ่แม่ ทันค่ะ แม่เป็นลูกอีเลวเนาะ เลวกว่าหมู่ เลวหรือเร็ว กำลังว่าสิรวยครีมทาอันรองพื้นพะนะ เออ ฟ้าเหลี่ยมพาดมาว่า นั่น เก็บของภายใน 2 นาทีว่ะ เบิ่งเต็นท์พุ้นพี่น้อง เต็นท์ก็ห่วยเพราะเต็นท์พี่น้องค่ะ หมอลำขวัญใจพญาแถน เอาสิ เอาแม่ ดาวติ๊กต็อกด้วยนะพี่น้อง คอยติดตามเราอยู่ หนักกว่านี้ก็เจอมาแล้วพี่น้อง แม่นบ่ ซ้ำนี่นะจิ๊บจิ๊บ เออ เพราะว่ามันอยู่ที่ใจ เออ เออ ใจสู้ซะอย่าง สู้มา 23 ปีแล้ว น้ำท่วมน้ำหยังก็ผ่านมาแล้วติ น้ำท่วมเชียงแข้งนี่ก็ผ่านมาแล้วค่ะ เออ บ่ได้หวั่นดอกซ้ำนี่ค่ะ ย้านแน่แต่ฟ้านั่นล่ะ ฝนน่ะบ่ย้าน แม่เราพลังงานบวกหลาย พลังบวกเราต้องบวก ฝนตกพี่น้อง เบิ่งพี่น้องขนของพนัน เทิงพระเอก เทิง ซุมื้อซุเว็นนั่นบ่ตกเด้ฝนน่ะ เออ บัดหมอลำบัดขวัญใจแฟนๆ ออกงานน่ะตกโลด จักเป็นจั่งใด ขวัญใจจริงๆ ครับ สิได้บอกหัวหน้าแม่นเปลี่ยนชื่อคณะอยู่ เปลี่ยนเป็น เป็นขวัญใจพญาแถนซะ บ่ต้องขวัญใจแฟนๆ ดอก ขวัญใจพญา เบิ่งดูพี่น้อง อยู่บ้านอาทิตย์หนึ่งน่ะ ฝนบ่ตกน่ะ แม่เนี่ยอันเอาน้ำมันสายยางน้ำใดน่ะ ฉีดหดผักซุมื้อ บัดออกงานน่ะฝนตกโลด โอ้ย เมื่อย เมื่อยหลาย แต่ว่าใจก็สู้คือเก่า เออ เออ แฟดเหลี่ยมแย่ตาแม่ สู้คือเก่าพี่น้อง ย้าน บ่มียอดท้อดอก ย้านผู้ชมบ่เห็นเนาะ แม่ก็เลยเปิด เก่าแล้วพี่น้องเด้อ เป็นกำลังใจให้หมอลำเฮาแน่ ทุกๆ คณะนั่นล่ะพี่น้อง มันก็มีอุปสรรคทุกคณะ ทุกคนก็ให้สู้ๆ เฮาอยู่ด้วยใจฮักเนาะ คันใจบ่ฮักอีหลี อยู่บ่ได้เด้พี่น้อง มันลำบาก เวลาลำบากก็ลำบาก เวลาสบายก็สบาย เวลามีความสุขก็มีความสุข เออ เพราะว่าสถานการณ์ใดสิเกิดขึ้นก็ซ่าง อยู่นี่เบิดติ ว่าจะได้เขียนคิ้วแล้วย่างขึ้นฮ้านนั่น ยิ้มอย่างเดียวจ้า ถอดจิตวิญญาณติ ถอดวิญญาณใส่เลย แต่ตอนนี้ฝนสาดอีแม่แล้ว โอ้ย จังฟ้าเหลี่ยมพี่น้อง ฟ้าเหลี่ยมปิดก่อนลูกหลาน ปิดก่อน ฟ้าเหลี่ยม น่ากลัวมากเลย เป็นจังไดเนาะ โควิด หมอลำเล่นบ่ได้กัฝนมาตก มีโจอี้พี่น้อง สู้บ่ กุ้มใจ บ่สู้ บ่สู้ สิไปรีแล้วติ จะได้มาเล่นยังมื้อ จะได้มาเล่นมื้อหน้าอยู่ เออ พาย่างไปไหว้พระ ไปจังได๋ฝนตกครึ้มบ่ ว่าสิไปขอพรเพิ่นว่า โอ้ย อย่าตกเด้อ ซั่นว่า นมมือใส่หัวจังได๋ บ่ทันจ้อย ครึ้ม อ่ะพี่น้อง ม่วน ม่วน พักกระเทินไหลมาให้มันหว่านเข่าอยู่นี่โลด สูงแม่ผมก็ได้ ดังหน้าปังอีแม่อยู่นี่ ดังหน้าอยู่นี่โลด อยู่บ้านอาทิตย์หนึ่งบ่ตก เออ บัดออกงานมาตกโลด เออ บ้านนี้เป็นตลอด เป็นตลอดเตี้ย มันเป็นลักษณะเฮาเด้ ระเบียบก็เป็นแม่ เคยมาอยู่เตี้ย เฮานี่เป็นบ่อย มาบ้านนี่แม่ เคยมาอยู่บ่ ฮะ เคยมาอยู่บ่ ไว้ระเบียบมาเล่น 999 เที่ยเลย แม่ก็มาอยู่ปฐมอ่ะ โอ้ มาม่ารสเผ็ด ประชันกินมาม่ารสเผ็ด ง่ายหลาย เฮ็ดดีคักเนาะ เฮ็ดศูนย์อิหยังเดียว เอาคือนอนได้ พี่ เปกดวงคือนอนได้ หัวเปียก ขับรถมาจากไสเนี่ย ใช่ไหม มาจากขอนแก่น เออ ขับรถมาจากโลลูก 205 กิโล เพื่อน เอ้ยเลยแฮงกูได้เกือบจนสูงไม่ก็อยู่ใต้น้ำ ไอ้โดงขับรถมา 250 กิโลพี่น้อง เพื่อเก็บของลงล่างคือ มาเพื่อเก็บของลงลังแล้วก็นั่งรอเวลา นั่งรอฝนเซา นั่งรอเวลาฝนเซา แล้วก็ขี่รถกลับบ้านอีก สู้บ่ อันนี้ 200 ไปนอนสารคาม โอ้ยเมีย ทำไมลำอันยูเนี่ยคือสิไปลำอยู่ยโส ไปนอน ไปเกินร้อย ไปพุ่นเตี้ย วันนี้พักกันแวะเจซี โอ้เบิ่งขุนเฮาดู ทั้งพุ่นบ่ตกกันวะทั้งพุ่น นะ ทั้งพุ่นบ่ตก ไม่รู้บ่ทันได้ฮู้ว่าเขาได้กินมาม่ารสเผ็ดคือเฮาบ่ เขาศูนย์คือเฮาบ่ตี น่าสิ น่าสิ น่าสิได้เล่น ไม่ เขาก็น่าสิเจอคือกัน โอ้ หรือเปล่า โอ้ยแม่ ยามนี้มัน แม่ช่วงนี้เขาเจอเกือบทุกงานเลย มันเป็นยาม เขาคือกันนั่นล่ะ ยามหมอลำปิดวงเนาะ แม่น มันเป็นยาม ปิดวง ยามเฮ็ดไฮ่เฮ็ดนา ปิดวงมื้อนี้ล่ะ ปิดโลด บ่สู้แล้วติ บ่สู้แล้ว ผมเปลี่ยนเดือนมิถุนาเพิ่นว่า โอ้ย แม่นบ่ โอ้ยเนาะ ปวดเข่าขึ้นมาทันทีเลย ปกติมันเป็นยามหมอลำปิดวงเนาะ มันเป็นยามเล่นหมอลำเนาะ อีหลี อีหลี อันนี้มาเล่นมาเนี่ยมันก็ โอ้ย ลำบากแล้วเนาะ มันหน้าฝนแล้วเนาะ หน้าดำนาแล้วเด้เนี่ย อันเป็นไล่งูเราจูลาบพูบไล่คุยเรียนหนูจักสิได้ล่ำลุ่มมัน จักว่าหยังดอก เล่นบุญ แปลว่าหยัง จักเว้าหยังดอก เป็นงานเจ้าภาพเขาเนี่ยจักสิได้ล่ำยามมันเล่น เออ เว้าแล้วก็แล้ว เนาะ เป็นหยังปากกู บ่ได้ล่ำยามเล่น เป็นหยังติ ว่าแต่เล่นตลกกันไม่ยังก่อนนะว่ามื้อนี้ ว่าอยู่ ว่าสิออกนำกันได้วะ บุญบ่สมอ้ายเนาะ เดี๋ยวมาฝนแล้วเด้อ มึงเอามือลง เป็นเศร้าคนเปรี้ยว ไอ้โจ้มึง โอ้ย มันแค่ที่สีเล็กค่ะ แล้วสิมาถือหมดเครื่องสอดแกง พี่โจ้ซื้อเด้อ ให้นางทำอีกบอกก็ให้นางทำเด้อ เป็นหยัง ความลำบากพี่น้องครับ แม่งไม่ดีดีใช้แม่ง เป็นกำลังใจข่อยเด้อพี่น้อง มาฮอดงานปุ๊บฝนตกโลด สู้ชีวิตครับ